నమస్తే, నేను ప్రియా. ఎన్పీ న్యూస్ వార్తలకు స్వాగతం. భోగి, మకర సంక్రాంతి, కనుమ పర్వదినాల శుభ సందర్భంగా ప్రేక్షకులందరికీ హృదయపూర్వక శుభాకాంక్షలు. ఈ పంటల పండుగ ప్రతి ఇంట్లో శాంతి, సుఖ సమృద్ధిని తీసుకురావాలి అని ఆకాంక్షిస్తున్నాం. రైతుల కృషికి తగిన గౌరవం లభించి సమాజం మరింత బలపడాలి అని కోరుకుంటూ సత్యనిష్టలతో వార్తలను ప్రసారం చేస్తూ మీ ఎన్పీ న్యూస్ ఛానల్ సేవలు మరింత అభివృద్ధి చేయాలి అని, మీ విశ్వాసాన్ని నిలబెట్టుకుంటూ ముందుకు సాగాలి అని ఆకాంక్షిస్తూ మన రెండు రాష్ట్రాల తెలుగు ప్రేక్షకులకు, వీక్షకులకు, పాఠకులకు, అధికారులకు, అనధికారులకు ప్రత్యేకంగా శుభాకాంక్షలు తెలియజేస్తున్నారు మన ఎన్పీ న్యూస్ ఛానల్ న్యూస్ ఎడిటర్ నవీన్ పటేల్. మరొకసారి నవీన్ పటేల్ గారి తరపు నుంచి భోగి, సంక్రాంతి, కనుమ పండుగ శుభాకాంక్షలు.